হাবিবুর রহমান হাবিব ভাইয়ে দিছইন ই ফুলটা। ই ফুলটা দিছইন আমরার হাবিব ভাইয়ে। এমপি সাব, হাবিবুর রহমান হাবিব সাব। হাবিবুর রহমান হাবিব ভাইয়ে দিছইন ই ফুলটা। ই ফুলটা দিছইন আমরার হাবিব ভাইয়ে। তানরে ধন্যবাদ জানাইরা। সিলেট 3-র এমপি সাব, হাবিবুর রহমান হাবিব সাব। এই জিনিসটা তো প্রচুর মানুষ দেখতে বিভিন্ন, আমরা হাবিবুর রহমানে যে বিদেশটা অবদান দিছইন। হাবিবুর রহমানে 3 বছরর ভিতরে। আমার ব্রিজটা আমার কাছে অতি সুন্দর হয়েছে। আমাদের হাবিব সাব ও ধানবন্দর খালর খানা ফুল ব্রিজ দিছইন। আমাদের বালাগঞ্জ মানে ব্রিজর কাজ অর। এরপরে আপনার ওই যে গাঙ্গর কুশিয়ারা নদীর ব্রিজও দেওয়া হয়েছে না, কিন্তু মানে ইয়ো বুট দেওয়া হয়েছে। আমরা তানে ধন্যবাদ দেই। আলহামদুলিল্লাহ, খুব সুন্দর লাগে। গতকালর ব্রিজ খুব সুন্দর অইছে। হাবিবুর রহমানে 3 বছরর ভিতরে। তানরে ধন্যবাদ, তান দীর্ঘায়ু কামনা করি। খুব ভালা লাগে, হাবিব সাবে দিছইন, আমরার অনেকটা দিছইন। ও বালাগঞ্জর ওটার কাজ অর, এরপরে আদিতপুরর সামনে আমরার লালমন্দর খাল খুব সুন্দর অইছে, গাঁওর দক্ষিণ মাথাত একটা পুল অইছে বিরাট সুন্দর, আর দুইটা রাস্তাও আমরার অইছে অনেক। তান দ্বারা আমরা ধন্যবাদ জানাই। ওয়ালাইকুম। ই ফুলটা দিছইন আমরার হাবিব ভাইয়ে, তানরে ধন্যবাদ জানাইরাম। তানরে আল্লাহ ভালা রাখতা, হায়াত দিতা, আর আশা করি আমরা সামনে আইতা। ই ব্রিজ দেওয়ায় ব্রিজ পুরা ভাইরাল। সালাম আলাইকুম। আমি বালাগঞ্জ, এই যে আজকে যে ফতুখাল ব্রিজ আজকে হইছে, যার কারণে বালাগঞ্জবাসী আজকে সিলেটর লগে সরাসরি একটা যোগাযোগর মাধ্যম তারা পাইছইন। তো আমিও আইছি এখানো দেখাত, হাবিব ভাই আমরার সিলেট 3-র এমপি সাব হাবিবুর রহমান হাবিব সাব এই ব্রিজ করছইন। আমি তাইনরে আমার ব্যক্তিগতভাবে ধন্যবাদ জানাইরাম যে এত সুন্দর একটা ব্রিজ তাইন বালাগঞ্জবাসীরে উপহার দিছইন। ব্রিজটা তো প্রচুর মানুষ দেখতে বিভিন্ন, আমরা হাবিবুর রহমানে যে বিদেশটা অবদান দিছইন, জনগণর সভায় তুলিয়া ধরছইন, খুব সুন্দর লাগে ব্রিজ। অর্থাৎ সিলেট জেলা যতখান থাকি মানুষ, বিভিন্ন জায়গা থাকি মানুষ আর খুব উপভোগ করে ব্রিজটা। যে আজকে আইছি দেখতাম করি, খুব সুন্দর ফুল অইছে। এখানর নাম অইলো গিয়া আপনার ফতুর খাড়ার ফুল। তো আর দেখার লাগি আইছি, মানুষ ডেইলি আইরা। আর খুব সৌন্দর্য সুন্দর অইছে, আমরা খুব খুশি অইছি। হাবিবুর রহমান হাবিব ভাইয়ে দিছইন ই ফুলটা। ও ফুল, এরপরে জিওর ফুল আর বার ওর বালাগঞ্জর ফুল, ইবা আমরা জালবন্দর ফুল, ইবা খালেঙ্কুর বাজারর ফুল। ইতা ফুলগুন পাইয়া আমরা খুব শান্তি অইছি আর খুব খুশি অইছি। সিলেট থাকি আইছি, সিলেট টাউন থাকি আইছি, লামাবাজার থাকি। আপনার অনেকের মুখে হুনছি আপনার বালাগঞ্জর বিষয়ে, যে বালাগঞ্জ নতুন একটা ব্রিজ অইছে, খুব সুন্দর একটা পরিবেশ, মনোরম দৃশ্য। তো বন্ধুর কথাতে আইলাম, আইয়া আসলে অনেক ভালা লাগের, জাগাটা অনেক সুন্দর। আমার ফ্রেন্ড ইমন। ভালা লাগের, হুনছি যে ওলা ওলা সুন্দর একটা জাগা বার অইছে, তো আইলাম দেখাত তারে লইয়া। মানে ইয়ার না সত্যিও যে আসলে সুন্দর জাগা। ভাই, আমি লালবাজার থাকি আইছি। ইনো আইয়া ভালা লাগের, সুন্দর লাগের। আগে ভিডিও দেখছি, কেউ আইছে। ভাই, আমরা সিঙ্গেল মানুষ, গার্লফ্রেন্ড কই পাইতা? বন্ধু লইয়া আইছি।